హాయ్ గైస్, ఎలా ఉన్నారు? మేమైతే తారాబు రాకుండానే మళ్ళా రిటర్న్ అయిపోతామేమో అనుకుని భయపడ్డాను. రోడ్లు అయితే అస్సలు బాగాలేవు. యాక్చువల్లీ నేను రాకుండా ఉండాల్సింది, ఎందుకంటే తారాబు రావడానికి నాకు ఇది ఫస్ట్ టైం ఏం కాదు. నాకు ఖాళీ దొరికినప్పుడల్లా నేను తారాబుకి అయితే వస్తూనే ఉంటాను. యాక్చువల్లీ నేను ఇక్కడ రావడానికి వేరే రీజనే ఉంది. అసలు తారాబుకి ఎంత మంది వచ్చామో ఎంత మంది రిటర్న్ వెళ్ళిపోయారు తెలియాలి అంటే నెక్స్ట్ వీడియో కోసం వెయిట్ చేయండి. సీ యూ గైస్.